จนิฟายอบว่าหาอาซากระเดกาสิงคโปร์มุอเคเคเวเนปีเนนิเคบิโดบาวิสเซพีมาเลสวากูมันซาลูมิยาบาวจนิฟาอัตเตงานิอยู่มาเวมิเคนเพเรตูกาอาศุยังโยกาเนตีส่งตัวเคบีอายะตมาปัทวีเนนันเดลาอัตตูนิทันเคบารีกำมังกางส่วนในเบปัทวีเพเรตูกาจนิฟากูเบดงกำมาคิวมาไซเคบาวเอ็นีนาเชนิกาตาลูมุเยอกูญีปีเดอพเวสิเวโกมาเซตเวปีบูสินโดจนิฟายาบัวกาเบลูเซพีมาเลสวากูราเปียวลูมิยาบาวเจนนิฟายาปัทวีพิจูกาอเยอโตกลีมูนิเคบิโดลูมูวันทันเอกาเองหาบ้าจอมยาดีลาอติชอบวานีดาเลลูเมดากูรามาเปียมาพีนายเคบาวตูกายายตียายไตเนเบอคันเดโกเวนดวาเคบารีตูยาอุทเทมูตาวันเมมูริจาวเจนนิฟาลีกามีบ้าเมเกียกูยอกตวาเคบารีเจนนิฟาอตวะปาวันเจอติมาไลเลียวงีถวยพิจิโพอโตกลีโกเคเคเคบารีดาบิเมเลวันทันเดยอกูญีเปมูเนคิวไซเปมูริจาวเจนนิฟาฮามีดาสุจีตะคูเยอเซบายตะคูอภิซาติงคันซาลาเคบารีมีบ้านแม่แกมาอัจฉริยะก็เล่นยาสวาคนลงตัวเข้าไปด้วยเจนนิฟาอายุยาวล่ะเข้าไปตัวมากกว่าพิสูจน์สองชั่วปีเดียวลุยกูนึกเสียไปด้วยกูยังจะเอาพวกกูยัดตีพวกตัวกูไปงบตีลิสิกูยาวล่ะเข้าไปกันกองทอมัสวานเนี่ยมีบ้านแม่แกเสียงปงวินเนี่ยเจนนิฟาตัวมีพี่มาอินดีตีลิสิเซนไปทักเข้าไปทับไปเลยตัวมันเนี่ยได้ยักเวก้าตัวมันตัวตีปีลงชมมุมชีเข้าไปน่าสมารถตัวมันยังกูไปอินเนี่ยนี่คือยาชีเข้าไปอัลลูดคู่กูสาดินชาวิเข้าไปดับเบิลเล่ตูมาซีมาอัลโลอัตุเอโจเน่จวนจีเน่ปิงยาเย่ตะคุกุมาชิเคราจาตูมากาเล่เทนดาระแทปูเคเคเคบารีเจนนิฟาก้าตะยงปีตะยงอัลโลดิโกวินชอบเคบิเม่อาจารย์ปาวมียาสว่างยิงขันเคบารีตูมาก้าสิบยาอ่างเงินเด็กชิมาเบ่กังกามูกาตูมาซีโกยาวลาเคบารีซีไซปันเชนพีตูเอฟเรปปัตตาซัมก้าชอมอลาบาร์เล่ตูมาลูมิโอเมงกลีอัตวะอัลโลชิบาร์เดโลยูมาเดอาจารย์ซีเน่ปิองบิอาบิโดอัลโลขันเคบารีเจนนิฟาก็เลยจีซูตินในจังพิโอไลปิโดเบลูอัลโลมิโอกูมิสูจูซาบีเล่าไก่บ้าเมโลเปียนพิโอวารีเจนนิฟาก็ขังซาชีอาโซอจิคันนิยาตโลขังซาเนียวารีเอฟเรก้าลูลาบ้าอวยพิเอปิโดเมงกลีเวเนปุยโชกาอพิโอตัวยาดากูกงยูนิตาเดลูติอาเลพิวารีดาจาวมีมาโชเดเอฟเรท่าเจนนิฟาก็มีเนคามารออินเดบิโอกูฮันพิอาเบลูบีมีมาชอลีกูยูเอชเชชีเนอัลโลบีเคราพิวารีเจนนิฟาก็รออัลโลยาชีเดอตัวเปียวชวนิเคียปีดัซซี่ไซมาเลอยาดารองมาตัวอัตวะอะกางซงอัลโลโลยงจีกาวันตาปิติဖြစ်နေခဲ့ပါတယ်ဘပ်ဆယ်လီနဲ့ရိုဘိုကဒัซซี่ไซမှာအလုလုတဲ့ငွေကိုင်းနေဖြစ်ပြီးတော့ကြောင်းပြီးကလေးကအလုတူတူဝင်ခဲ့ကြတဲ့တငယ်ချင်းတွေလည်းဖြစ်ပါတယ်ဒီတငယ်ချင်းတွေကเจนนิฟาကိုတဘောကြကြပြီးတော့အရန်စီလုံးနဲ့သူတို့အဖွဲအတွက်ဝန်ထမ်းအသစ်ထားရလို့ပြောရွှင်နေကြပါတယ်တခါတလေကားစီဖြစ်ပြီးတဲ့အခါမှာတော့ဝဲတဲ့တူဝေကိုလင်ညာလက်ဖျားတတ်တာကြောင့်အပေါ်ဝင်ငွေကလည်းအမြဲရှိနေတတ်ပါတယ်။တနေ့မှာတော့ဆယ်လီဟာဂျန်နီဖာကိုသူတို့နဲ့အတူပူးပေါင်းနေလေဖို့အတွက်ပြောခဲ့ပေမဲ့ဂျန်နီဖာကတော့သူတို့ကိုငင်းဆိုခဲ့ပါတယ်။ဆယ်လီဟာဝဲတဲ့လူတွေကသတိမထားမိနိုင်တဲ့အကြောင်းနဲ့အပေါ်ဝင်ငွေဒေါ်လာရမယ်ဆိုတော့ကောင်းကောင်းသုံးဆွဲလို့ရတဲ့အကြောင်းပြောပြပြီးခဲ့ပြီးဆွဲဆောင်ခဲ့ပေမဲ့လည်းဂျန်နီဖာကတော့ရှက်ယွန်းစွာနဲ့ပဲပခုံးတွန့်ပြပါတယ်။မိဘမရှိပဲကြီးပြင်းလာရပေမဲ့ဖောက်တဲ့ဝေကိုလိန်လေလက်ဖျားရမယ်ဆိုတဲ့အတွေးနဲ့တောင်မှသူမကိုစိတ်မသက်မသာဖြစ်စေပါတယ်။ဂျန်နီဖာကရိုးရိုးအေးအေးနေထိုင်တဲ့တူဖြစ်ပြီးတော့ဒက်စီဆိုင်ကရရှိတဲ့ပုံမှန်လာစာနဲ့ပဲကျင်းနေပါလိမ့်ကမ္မကောင်းစွာနဲ့ပဲဂျန်နီဖာမရိပ်မိပေမဲ့အဲဖရက်ဟာသူမကိုအချိန်ပြည့်အထားပေးနေခဲ့ပြီးသူလိုရှင်တဲ့အရာအတွက်အခွင့်ကောင်းကိုစောင့်မျှော်နေခဲ့တာဖြစ်ပါလိမ့်ဒက်စီဆိုင်ပိုင်ရှင်ကသူ့ရဲ့အကြံစီဝေကိုအောင်မြင်ဖို့အတွက်ဂျန်နီဖာရဲ့အနာကိုအကြောင်းပြချက်အမျိုးမျိုးနဲ့တွားပြီးတော့လက်ကင်တာခါဖက်တာတို့ညက်ပတ်တဲ့ဟာတာဝေကိုပြောလို့ရှိပါလိမ့်သူ့ရဲ့ငင့်ငန်းတဲ့ဟာတာဝေကြောင့်စိတ်အနောက်အရှက်ဖြစ်တယ်လို့သူ့ရဲ့အသားယူဖို့ကြိုးစားတဲ့လက်တွေကိုရှောင်ကအဲဖရက်ကိုဂျန်နီဖာကတော့တောင်းပန်ပြီးပြောခဲ့ပါလိမ့်เอฟเรดကသူ့ကိုရှောင်ဖို့အတွက်ကြိုးစားနေပြီမဲ့သူလိုရှင်တာကိုရအောင်ယူမယ်လို့ပြောကသူမကိုအလောက်ခန့်ခဲ့တာကအလကားခန့်ခဲ့တာမဟုတ်ဘူးဆိုပြီးတော့သူ့ရဲ့စပင်းတွေကိုပွတ်တန့်ရင်းနဲ့ပဲပြောလိုက်သေးပါလိမ့်ဆယ်လီနဲ့ရိုဘလော့ကသူတို့စကားစမြည်ပြောနေတာကိုကြားသွားခဲ့ပြီးတော့เอฟเรดပြောတာကိုသဘောကျလျက်ရီမောနေခဲ့ကြပါလိမ့်သူတို့နှစ်ယောက်ကတော့တသေးရဲ့အကြိုက်ကိုကောင်းစွာသိပြီးမကန့်ကွက်ကြပဲနဲ့သူအနိုင်ကျင့်တာကိုလည်းခံကြပါလိမ့်ဂျန်နီဖာကအလုပ်ပြီးတဲ့အချိန်ထိမငိုမိအောင်ထိန်းထားနေရပါလိမ့်เอฟเรกาเจนนิฟาကိုအလုံးမှာအချင်းပြေးလိုင်းနောက်ရှက်နေခဲ့တာပါဒါပေမဲ့အရာအလုံးကိုပြောင်းလဲသွားစေမယ့်အရာတစ်ခုကလည်းဖြစ်ပေါ်သွားခဲ့ပါတယ်ဒက်စီဆိုင်ရဲ့အမျက်ငွေကပြီးခဲ့တဲ့လအနေငယ်အတွင်းမှာတပိပိနဲ့ကြဆင်းလာခဲ့ပြီးတော့เอฟเรกကိုဒရွထွက်စေပါတယ်ဒါကြောင့်သူ့ရဲ့ဒက်စီဆိုင်ကိုပြန်ရောင်းရတော့မှဖြစ်ပြီးတော့သူ့သဘောကျတဲ့ဆယ်လီနဲ့ရုပ်ကိုအလုံးအတိတ်ရှာဖို့ပြောကဒက်စီဆိုင်ကိုဝဲမဲ့လူကအလန်စကန်ရွှေတွင်းအောင်ပြီးချမ်းသာလာတဲ့အသက်ကြီးကြီးလူကြီးတယောက်ဖြစ်တယ်လို့ပြောပြနေတာကိုဂျန်နီဖာကလည်းမတော်ဆကြားသိရပါတယ်เจนนิฟาကယူတာကျိုးစားတဲ့ဝန်ထမ်းတယောက်ဖြစ်တာကြောင့်တသေးအစ်စ်ဘဲတူပဲဖြစ်ဖြစ်သူ့အတွက်တော့အဆင်ပြေတာကိုယုံကြည်နေခဲ့ပါလိမ့်။ဒါပေမဲ့ဆယ်ဝီနဲ့ရော့ဘ်တို့ကတော့သူတို့ရဲ့ကြားပေါက်ပိုက်ဆံတွေကိုလက်လွတ်ရတော့မှကြောင့်စိတ်ပြတ်နေကြပါပြီ။တနေ့မှာတော့ရှာဝက်လက်ကားဟောင်းစစီကနေခင်းအချိန်လောက်မှပဲဓာတ်ဆီဆိုင်ကိုဝင်ရောက်လာခဲ့ပါလိမ့်။ကားဟာဖုံမုတ်တွေကြောင့်ကြည်ရတာကလည်းအတော်ကိုစိုးနေခဲ့ပါပြီ။
อพูดูกาขนาดว่าอพูอาศัยเนี่ยสูบเบียร์นี่ก็ได้ปีบอโต้กูสั่งทาราบะอพูหาซีพีพูเบียร์ไหลปีดอทำไมไปสั่งเอกาเอ็งมาเจนนี่แค่ราจาอากูยี่ปีพูดว่ารบกูต้องสวรรค์รบกาอยู่ไอ้สั่งไหลปีแต่เราสั่งน้องตีเอากระโดดยาวลาเปียมาบีดากาอัลลูลงนี่เนี่ยมาเข้าเบาเย่มาขอเขมาถอดตัวบาสูบปีดอเย่ไอ้ใส่เนี่ยเปียมเบียวเขวารีอพูกาเลยตาพี่ได้ตูโกลิซี่ตัวจูพูดว่าอัลลูลงนี่ดาพี่ได้จังเบียวนาวีตูกะโมซูพูดเดียวพี่ดาจาตุยันเลทันเลสุกุมลูอัดโดบาวซีพูดว่าดากูยูทาไลบาสูบิดอเลสุกุชูบิบุลวารีดีอาเชนเอวิโกมีเนคามารอเจนิฟากากาลันเนงเอตว่าอาเช่ควยคันยาเดอพูโกตนาตัวเขกาอพูโกเลสุมาบิบุปโยไลบิดอลูอัดเดดัสซีโกพี่บิบาเมโลจาวเอ็นโยบิดอคุญีบิเควารีดีอาเชมาเวเซลีเนรูปดูกรอตายเป็นเสียดอมลูอัดเอเอฟเรโกฟงเซตายจาวารีเจนิฟาก็รอตุมาเย่ลบหัวกันเพื่อเดี๋ยวจะทิ้งสิ่งเดิมปูรากุสิ่งมือซาบาวเอริเอซาตุมาเย่ลูกค้าล่าสาเทกะพี่อาเมดัสซีคาสุสุปังปอมนาโกชายเลยบารีอพูโอกาเลดัสซีสังกันีทวัดวาลานีเบเอเฟรดรอดจีเนทวัลาเคบิดอเจนิฟาโกตูกาอคูเชนที่ดีดัสซีสังเย่ปังเชนพี่นี่ตีเดียจังพิโอไลบิดอตุยะไซมาเปตุกุมาดัสซีอัลลากาปีควยมาปิ้วบาบูโลเปียวกาเจนิฟาโกจิงมองเคบารีเจนิฟากาดาโกตุมาตบอปอกเดอะจองเนตุยะลาซาเทกะเนเผ็ดพัวตั่วดัสซีคาโกแมททาไนเดอะจองลีดันตุตุลีเนเปลี่ยนเปียวบารีดาเมเอฟเฟกรอตุมาโกอะลุทุ้ไลบีโลออเปียวบารีเจนิฟากาแม่เยตุบปิรอปิซีโกเต็งกาถั่วตวาพัวลุบบารีเจนิฟาดีโลกันจะมาอะไรเปล่าในกูโจมตีไหนแค่บ่าวอะคู่ส่วนเนี่ยตัวมาอยากเจนามูจังอภิเษกขันเลยอ่ะพี่อะลูเล่แม่บัวยาวตัวแค่ยาบ่าวีน้าตานายจะมาเบสโซนากะก้าฮาวลี่อ่ะเปลี่ยนยาวละแค่พี่ดอกอะเปล่าเลยวิจังเบสดัชชีสายวนทันดีกันเลยอ้าอ้าเต้นตัวยาบ่าวีวุ้นส่งอภิเษกเนี่ยนี่ก็มีมันตัดทันเดลุงเอเดียวกะก้ามองยาวละแค่ละพี่พี่ดอกเสียแต่อภูกะขยี้เดทังโกมาทังบีไล่ลาดับพี่บ่าวีเจนิฟากะตัวมาอยากกูไปพิสิอันเองกูเต็งเซบีดอกทั่วลานเอกามาอพูกาตุสิโกชอลาวารีทีมาโซนากะไซปีเดดัสซีคาลีบาแฮนดรีเมดรูโลขอเดจองตุยะนามะโกเปียวเปียกาเมมันเนติยอกกะรอตุยะตาผิดตูจ้อผิดเดลุเจนิฟาโกเมสเซปิบารีเจนิฟาตามะกุญีเปบูซินดอตาผิดเดตูโกตวาจูดานอกจาดอมาเวลุเปียวไลปีอะเฉิมียอกลาเคราจองตุมะโกเจซูเตียนซกาซูบารีตาผิดเดตูกาอลาสกันมานิชิอะลอลลุนิเคราผิดปิรออะคุมาเวเอ็งโกเปียนลาราผิดเดจองชินเปียบารีเจนิฟากาอางเงซวาเนเวตุมะกาอะลุทุกกันเลยะบีผิดเดจองเปียวเปียกาดัสซีคาโกงวยชินก่องตามาว่าปีผู้อวดเปลี่ยวไรบารีอภูก็เลยไปดูการเล่าเท่าไรด่าเลยแต่รู้มาดีรู้มีเล่าไปคุยมาชีดเบาดีไซน์กูเว็บผู้อวดว่าสบองวยเชียบีด้วยบารีสาเชื่อเอายาส่วนน้องวยอารมณ์เชียบีด้วยบีส่วนตูกาปั้นเชียนพิลาดอมาบาลูเชียบีบารีเอรีเชียมาเบเอฟเรกายาวลาเคบีดออุลีกาเมตรูลานี่ก้าวลาบางยามีไรบีดออาชีนี่กูโชช่าผู้อวดเล่าบารีดาวเมจจอกรอสิสุกาตุยเสียงกันกูฟงเซบีดอน้องสงเจนเองวยกูรวยใครมารีเอรีน้องจอบหาดัสซีไซน์ปั้นเชียนเตะพิลาจังจิงยังเคบารีตุยะสกาโกจาเรคามารอเจนิฟายะอภิยงนี่กาตอกปาลาเคยาบารีเอฟเรกรอเซงเนเนคางโกบีถั่วตวาเคยาบารีอะคูเฉิงกาซาโลดีดัสซีไซงกาตูเนมะเต็ดไซดอวูซวาโกตูนาเลตบอปอกตวาบารีเอดีโลเนตะลาจาตวาเรคามารอซีเมียนซีกาอติเตจาวเซลีเนโรพาตรยะกะเล็งกะเจอซีเซนเนโกเลลลอเคยาบารีดาบะเมเจนิฟากรอปันชินอติเตเลทเทมาดัสซีไซงควยอาลองยะตาวันกันผิดลาราจาอะเปียงเลเวโกอั้นออโลมะซงผิดนิเคยาบารีจอบยาอภิกามจากนาไซงโกยาลาเลชิปิโดตุยะกาอฮองโกซีผิดปิโพอตวะเจนิฟาโกเบคายเซเคบารีอะโพฮาเจนิฟาโกตมีติยอโลเซซันปิโดตาผิดเดตูจอบเนะตบอตูนิเคบารีตุมากาจอบเนะไลฟ์เฟเดอะจองเปียวกาเจนิฟากาแชตวีผะนีตะบารีดาบะเมแมทรูกะโรตุยะเซกูริฮาตะนี่โดอมันตะเกผิดลาเล่มเมซวายงจีนิเคบารีจิชูเบจาปริตตะเมอาลองเจซูตูตินชิบายคะเนี่ย